มและแก่ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ยังแว่ฟังธรรม บ่วอนเปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนด้วยพระครูวิสิทธิ์ ศีลพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ตึงวันปรมัตถสัทธรรมพระพุทธยังหยุดโคตรโลภโมหัน มาเตื๋อนสติฮู้ตันแล้วจะเบิกบานสดชื่น คนดีมีศีลธรรมเหมือนมีเงินปัน เงินหมื่นมีศีลบ่ตุ๊กข์ขมขื่น มีธรรมใจ๋บ่อ่อนแอ ขาดศีลเหมือนปลานิลติดเบ็ด ขาดธรรมเหมือนปลาสะเด็ดติดแห ฟังธรรมเอาธรรมะดูแล ถือศีลเอาศีลยึดเหนี่ยว ถึงโลกนี้จะวุ่นวายจิตใจ๋ภายใน บ่ห่อเหี่ยวมีศีลธรรมยึดเหนี่ยวจิตใจ๋ก็จะมั่นคง ตุ๊กข์หนักจะก๋ายเป๋นเบา ถ้าเฮาฮู้จักป่อยปลงธรรมะของพระพุทธ พระองค์ยืนยงเป๋นยาขนานเอก รายก๋านมรดกธรรมกำเมืองนำเรื่องดีๆ พิเศษ 6 โมงเมื่อเจ๊าฟังเตสน์ตางวิทยุระบบ FM เติมศีลสมาธิปัญญาแก่กล้าสมบูรณ์ พูนเต็มสร้างภูมิต้านทาน เผ็ดเก็มอิ่มเอมเข้าใจ๋แจ้งที ขอเจิญปี้น้องตังหลาย ตังญิงตังจาย ตังหนุ่มและแก่ ป้ออุ๊ยแม่อุ๊ย อี่ป้ออี่แม่ ยังแว่ฟังธรรม บ่วอนเปื้อเป๋นหลักแห่งจีวิต ฟังสุภาษิตกำสอนด้วยพระครูวิสิทธิ์ ศีลพร เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ จะได้น้อมนำธรรมะ 108 ใก้ตั๋วใก้ต๋า ล้อมแวดตี้เฮาได้หัน ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบนอบน้อมนมัสก๋านบารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคณะ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระรัตนนายก ต้านเจ้าคณะจังหวัดเจียงฮาย พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุชุมชนคนนาน้อยจังหวัดน่าน สถานีวิทยุจากตางเวียงป่าเป้าจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติโยม ตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของธรรมะ 104 ธรรมะคลายเครียด หรือว่าเฟซบุ๊กของคลื่นเพื่อการศึกษาพระพุทธศาสนาแห่งชาติและสังคม เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของวัดศรีรัตนมงคลล่องยาว หรือตุ๊เจ้าบ้านนอก ทิตะสิโป เป๋นต้น ขอขอบคุณท่านเจ้าของเฟซบุ๊กทุกท่านตี้ฟังแล้ว ได้ยินแล้วก็กดแชร์ กดไลก์ ส่งไปต๋ามเปื้อนๆ หื้อได้ฮับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ปะกั๋นกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ก็จะได้ยินเสียงธรรมกำเมืองจากตุ๊ลุงในวัง ในรายการมรดกธรรมกำเมือง ได้นำธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรม มาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋น ก็ปะกั๋นวันนี้อากาศยามเจ๊าก็สดชื่นแจ่มใส หลังจากตี้ตะวานี้ก็มีฟ้าฝนตกลงมา บางตี้ก็หนัก บางตี้ก็มอกปานกลาง บางตี้ก็น้อย แต่ก็เข้าใจ๋ว่าคงจะกระจายกั๋นไป เพราะว่าเมื่อยามสายยามขวายตะวานี้ครึ้ม แต่ขวายๆ มาก็เปล่งไป บ่ายๆ ยามขวาย บ่ายๆ คล้อยค่ำมาก็มืดมาแหม ก็ก่ำลังเข้าสู่หน้าเปิ้นอี้เต๊อะเนาะ ก็สร้างความจุ่มเย็นมาหลังจากตี้มันฮ้อน วันนี้ก็เวลาขณะนี้ 6 โมงป๋าย 6 โมงกับแหม 8 นาที 9 นาทีแล้วเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อลุกเน่อ ลุก ลุกได้แล้ว แสงเงินแสงทองจับขอบฟ้า รุ่งอรุณวันใหม่มา ก็ลุกขึ้นมา เฮามีโอกาส เฮายังมีลมหายใจ๋ ตื่นเจ๊ามาหายใจ๋โซ่ โอ้ กูมีลมหายใจ๋อยู่ลูก ก็ต้องสู้ต่อไป ต้องปฏิบัติกิจต่อไป ตรงกั๋นข้าม บางท่านอาจจะบ่มีแล้วเวลานี้ เมื่อเจ๊ามาบ่หายใจ๋แล้วก็มีนะ มันบ่แน่ดอกนาย พุทธเจ้าเปิ้นเตือนไว้ อย่าได้ประมาท ทำปัจจุบันเวลาหื้อดีตี้สุด ตะวาเป๋นอดีตไปแล้ว แก้ไขอะไรไม่ได้ โอ้ ตะวาข้าลืมแล้วนะ ก็เดี๋ยวก่อนเน่อ ดึงเวลาปิ๊กมาไปแก้กะมอกก็บ่ได้ละ เพราะมันเป๋นอดีตกาลหรืออดีตไปแล้ว วันพูกมันจะได้ไปบ่ได้ไปบ่ฮู้ เถิงบ่เถิงก็บ่ฮู้ จักมีลมหายใจอยู่หรือไม่ เราก็ไม่รู้ เพราะฉะนั้นทำปัจจุบันวันนี้หื้อดี จะไปเมาบิดขี้คร้าน บิดโงด บิดงาด บ่ตันกิ๋นเปิ้นเน่อ อย่างตี้เกยว่า เกยเล่า เกยอู้ฟัง ครูบาอาจ๋ารย์ก็เกยบอก ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า ผักยอดอ่อนๆ เมื่อเจ๊าแจ้งมาเปิ้นไปเก็บหมดละ ยอดผักยอดไม้ น้ำค้างมันลงมามันลำอย่า เปื้อตั๋วเก่าจะลุกไปไม่มีแล้ว เปิ้นล่อนไปหวดหมดละ เพราะฉะนั้นตื่นกั๋นเจ๊าๆ อาบน้ำอาบท่า ชำระร่างก๋ายหื้อสดจื้นแจ่มใส ไหว้พระนบธรรม น้อมนำเอาหลักธรรมกำสอนมาใส่เกล้าใส่หัว น้อมนำไปประพฤติปฏิบัติ ทำวันนี้หื้อดีตี้สุดเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางปภัสตาราเลี้ยงแม่ ตะวาเตสน์เตสนาไปผูกถ้วนตี้สาม จบปริปุณณังไป วันนี้ก็มาฟังกั๋นต่อในผูกถ้วนตี้สี่ เรื่องราวในต๋อนตะวาก็เถิงส่วนตี้พญาโสมติราช ได้นำเอาจิตราและปภัสตาราสองปี้น้องอันเป๋นลูกของแม่แมว ตี้เกิดจากแมวในถ้ำ อยู่ในถ้ำในป่า โดยพรานได้นำปามาปบมาปะ แล้วเปิ้นก็เอาเข้าสู่บ้านสู่เมือง เอาไปเป๋นมเหสี ตึงสองมีนิสัยต่างกั๋นคนละโลก คนปี้คือจิตรา เป๋นคนตี้บ่ค่อยมีความกตัญญูกตเวทิตาธรรมต่อป้อต่อแม่ หาตางตี้จะปลีกตั๋วเก่าออกไป โดยบ่อู้ความจริงว่าตั๋วเป๋นลูกเต้าเหล่าใผ เพราะกั๋วเปิ้นจะประมาทดูแควน กั๋วเปิ้นจะบ่ฮัก ส่วนน้องคือปภัสตารา เป๋นผู้ตี้มีความกตัญญูกตเวทิตาธรรม ฮักป้อฮักแม่ จ้วยก๋านจ้วยงาน ทำนุบำรุงป้อแม่ โดยเฉพาะตอนทำบุญ บำรุงแม่แมว แมวขาวซึ่งเป๋นแม่ตั๋วเก่า บ่ได้รังเกียจเดียดฉันท์ใดๆ เถิงแม้นแม่จะเป๋นเดรัจฉาน หรือจะเป๋นอะหยังก็ต๋าม ปภัสตาราหื้อความเคารพนอบนบปู๋จาสักการะไว้สูงสุดเหนือเกล้าเหนือหัว บ่ได้สบประมาท บ่ได้ทำหื้อแม่ได้ตุ๊กอกตุ๊กใจ๋ใดๆ และต๋อนนี้เมื่อได้เข้าไปอยู่ในฮั้วในวัง ก็ได้มาหวนกึ๊ดอาลัยหาแม่ ได้กิ๋นอันใดก็น้ำต๋าไหลริน นึกเถิงแม่ว่า เออ เวลานี้แม่จักเป๋นจาใดหนอ เมื่อก่อนแม่ไปเซาะหัวละหมากรากไม้มาหื้อ ปิ๊กเข้าบ้าน ปิ๊กเข้าตี้อยู่ตี้อาศัย ก็อุ้มแม่ ใส่เห็บ ใส่มัด ใส่ขน หื้อแม่ ดูแลแม่อย่างดี บัดนี้แม่จะมีใผหนอมาดูมาแล แม่จะอยู่กับใผ นางก็ริร่ำรำพันอยู่ ย้อนกล่าวเถิงแม่แมว หลังจากตี้เตปาอาฮักดลจิตดลใจ๋หื้อไปเซาะหากิ๋นผลหมากรากไม้ แล้วก็เปื้อตี้จะอำนวยความสะดวกหื้อพญาเจ้าเมืองโสมติราช นำปาเอาลูกไปก่อน ต๋อนนี้ก็ได้ปิ๊กมา โอ้ มาเซาะหาลูกก็บ่หัน เอาลูกไปตี้ไหน ไปอยู่ตางใด ฮ้องหาแวดต๋ามป่าเขาลำเนาไพรต๋ามถ้ำก้องไป ด้วยความเป๋นห่วงเป๋นใย กั๋วลูกจะไปเป๋นจาใดกา วันนี้ก็มาฟังกั๋นต่อเน่อ ในเรื่องราวของปภัสตาราเลี้ยงแม่ในผูกตี้สี่ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถานิปัฏฐัง ปะพะตา เตวาทิตา ปาสะเทวะ สิตวา มาตะลัง จินเตสิ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ หื้อตานนูนบ่ขาด บ่ประมาทตังศีล เ ป๋นอาจิณ กึ๊ดฮอดบ่ละตอด ภาวนาจึงจักมาพร้อม ถ้าอยู่ฟังธรรมจุ่งดาจ๋ำ ติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เดิมมาว่า อัฏฐานิพัทธังปะพะตา เตวาทิตาปะสาเทวสิตวา มาตะรังจินเตสิ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด เจื้อนักปราชญ์ทรงญาณ ส่วนสะหลีบัวบานหนอดลา งามเงื่อนฟ้าปัปพะตารา อยู่พังกาผาสาท หายไม้หมาดหมองผ่าน สุขสำราญจื้นจ้อย ยังใฝ่หอยคะนิงหา แม่แมวแม่มารดาจะใจ๋ แม่นนางได้อาหารของคาวหวาน มากิ๋นน้ำต๋ารินลามไหล นางกึ๊ดใจ๋หลายแล ว่ากั๋นได้แม่มาอยู่ในแก้วกู้หอคำ จักสุขหนำหนาหลายหลาก บัดนี้แม่พรากหายหน ในไพรสนป่ากว้าง หรือม้วยม้างมรณา กำสั่งจะตอบทอง หื้อพรากห้องเสียกั๋นกู้คืนวัน ค่ำเจ๊าแม่เป๋นเจ้าสายใจ๋ เกยนอนในแอมข้าง ตี้ผากว้างเปียงดี หิ้นยุงมี มาใก้ลูกเกยไล่เผื่อแผ่ บัดนี้แม่อยู่ไหน ลูกมาไกลละพรากหนีละจากแม่มา อย่าเป๋นบาปหนาอันหาย ติดตอบสายต๋นปะต๋นไป นางจะไขกล่าวแล้ว น้ำต๋าย้อยลามไหล เหตุอะไรบอดแล้วยังแม่แก้วจอมขวัญ ก็มีหั้นแลนา ตี้นี้จักวรรณนา จะเล่าเถิงหนอดเนาแมวขาว อันหลงอยู่ฮาวป่าไม้ ย้อนเต้ปะไท้ปายบนนา เข้าบ้านดน หัวใจ๋หื้อหลงใหลหลิ่งลู่ บ่อาจฮู้ตางจะใจ๋ ผ่อหนใต้และเหนือ ดูโจ๊ดเจือข้างขอก ดังหนวันออกนักหนา ผ่อซ้ายขวาเกยมีน้ำ ก็มาแห้งซ้ำหมดซอย ผ่อต๋ามดอยห้อมห้วยเหวหลิ่งโจ้ย ผาขวางเกยเป๋นตางไต่เต้า ไต่เต้า บัดนี้เล่าหายหนี ลูกไม้มีหลายแหล่เต๋มจุแง่ดงตัน ก็บ่หันหลอค้าง หรือว่าจ๊างเสือหมีวอกก้างนางนี ลิงเม็นวิดวิ่งเต้นไปกิ๋น กูมายินสังกาว่าดงหนานี้ไส้ กูเกยได้แอ่วล่าสอดดันป่าดงริง บ่เกยมีดังอี้ ตั๋วกูนี้จักไปหาสองบุตต๋าลูกไท้ จักไปได้สันใด มันเตียวไปจะใจ๋นับอันได้ 7 วัน ตะตาในกาละนั้นเล่า เตวดาเจ้าบุญนาอันฮักษาเถื่อนทอง ได้ยินเสียงฮ้องไขจ๋า ยินขุนนาบอดน้อยจึงกล่าวถ้อยจาไขว่า ดูราแมวขนใส บุญใหญ่อย่าน้อยใจ๋ร้องไห้ อันสองแก่นไทยบุตตา มีมหาราชะเจ้าจื้อโคตรเหง้า ปุทธังกูล ต๋นมีบุญมากกว้าง บำเพ็งสร้างปารมี เสวยปุรีกว้างใหญ่ มีจื้อไว้ว่าราชคหนคร พระภูธรธิราช มีธรรมบ่ขาด 10 ประก๋าน ย่อมหื้อตานจะใจ๋แก่คนยากไร้อนาถา เต้าบุญนาหน่อเนา มาเอาลูกเต้ามึงไปสู่เวียงใจ๋ เต้ต้องไปอยู่ห้องหอจันทน์ มึงจักผันไปหายังบุตตาลูกไทย จุ่งเตียวไต่ตวยตาง ลัดดงขวางต๋ามดอย ดมต๋ามฮอยตี๋นจ๊าง ลัดป่ากว้างดงตาล ถ้วน 7 วันเป๋นมอก จักผดออกไพศาลสู่เมืองคนบ้านนอก จะนะขอกปะลา กั๋นเตวดากล่าวแล้วก็กลาดแคล้วหายไป แมวขาวใสฮู้เรื่องถ้อย ใจ๋จื้นจ้อยเจยบาน ยกตี๋นสันตังเกล้า นบน้อมเกล้าสามตี้ รีบลาหนี บ่จ๊าเข้าสู่ป่าดงขวาง ก็หันตางเตียวไต่ฮอยขวักไขว่ จ๊างม้าโยธากล้าหลายลำ มันก็ต๋ามฮอยไป ลัดดงไพรป่าไม้ นับอันได้ว่า 7 วัน จึงผายผันผดออกสู่ข้างขอกปุรี ญิงใจ๋มีสะสู่ ผ่อเป๋นหมู่ใหญ่ใหญ่ มันก้อยก๋ายคนไป เข้าเวียงใจ๋บ่จ๊า ผ่อไปหน้าเล็งหัน ยังหอจันทน์ผาสาท ดูงามอาจเหลือหลาย สองหลังใหญ่ตั้งอยู่ในแก้วกู่ก๋างเมือง ดูรุ่งเรืองผ่องแผ้ว ประดับแก้วหลายสี เขียวขาวมีมนต์ส่อ แดงดังก็เรืองไร้ รัศมีใสส่องต้องไขว่ จุห้องธานี แมวบุญมีขาวใสคะนิงใจ๋ บ่ขาดว่าผาสาทหลังใด จักเป๋นของใผนั้นไส้ จักฮู้ได้นั้นนา ควรสัญญาเรียกร้อง หื้อเถิงห้องหน่อไปบน แมวต๋ามน คนเขาก็มาฮ้องเหงาเหงาบ่ขาด ส่วนนางนาฏจิตรา ได้ยินแมวมาเรียกร้อง อย่าอยู่ลุ่มห้องผังกา ก็ฮู้ว่าแม่มารอดสู่ในแก้วกู่เวียงใจ๋ นางกึ๊ดใจ๋หลายแหล่ ว่าอันแม่ของกูจัดนับดูถี่สั้น ก็เป๋นจั๊นเดรัจฉาน กันผู้บ้านผัวเจ้าได้ฮู้เข้าเถิงหู ว่าตั๋วกูต่ำต้อยโต้ษบ่น้อยหนานำ ทัณฑกรรมอันใหญ่จักตกใส่เป๋นแน่ ควรไล่แม่หนีไก๋ กันคะนิงในเมี้ยนขาด ก็โอกาสกำไป ว่าคนใดอยู่ตางลุ่ม บ่ว่าหนุ่มและเฒ่า อำมาตย์เก่าและเสนา กูมีอาชญาอันใหญ่หื้อสูไล่แมวขาวตั๋วฮ้องเหงาเหงาอยู่ล่าง เอาไม้ขว้างบุบตี๋ หื้อมันหนีเสียไก๋ สูจุ่งไวอย่าจ๊า หรือจักฆ่าหื้อต๋าย คนตังหลายมวลหมู่ อันมีอยู่ปื๊นผาสาท ต่างกั๋วราชอาชญา ก็เอาหินผาขว้างใส่ เอาไม้ไล่โบกตี๋ แมวแล่นหนีบ่จา น้ำต๋าอาบหน้าลามไหล มันกึ๊ดใจ๋ข้าคอย ว่าลูกน้อยสายต๋าสั้นได้จา ใจ๋หยาบบ่สุภาพต๋ามธรรม หรือลูกจ๋ำบ่ได้ มันร้องไห้ไปมา เหตุว่าเจ็บก๋ายาขาแข้งไปจุแห่งตั๋วต๋น แล้วรีบเร่ร่นฟั่งฟ้าวไปสู่ดาวผาสาทแห่งนางนาฏปภะตารา อันเป๋นลูกหล้าบุญนา แล้วร้องไห้ไปมาบ่ขาดตี้ปื๊นผาสาทหอคำ ส่วนนางบุญนำหน่อน้อยได้ยินถ้อยไขจาก็ไกลกล้าไหวว่องรีบไขป่องเบ่งจร ก็หันสมรผู้แม่ฮ้องผัดแผ่ไปมา จึงสัญญาบอกกล่าวหื้อคนเฒ่าๆ ญิงจาย ว่าสูตังหลายน้อยใหญ่ อย่าได้ไล่แมวขาวอันฮ้องงาวงาวมานี้ นางกล่าวจี้ไขปาน แล้วเร็วปานลงไปอุ้มออกจากห้องลุ่มไปสู่ยังตี้อยู่ปายบน นำแม่ต๋นไปไว้ตี้ห้องใหญ่หอคำ แล้วไขกำโอกาสหื้อนางนาฏกัญญานำอาหารมาไว้ถ้าอย่าได้จ๊าบัดเดี่ยว กัญญาเร็วไววาดนำเอาถาดอาหารของคาวหวานหลายแล มาหื้อแม่ต๋นกิ๋นก็มีหั้นแลนา ก๋านเถิงมัชฌิมยามมาฮอด แมวก็สอดไปหา ตี้นางจิตราลูกคนเก๊า ฮ้องลืมเล่าหลายหน เตียวเวียนวนผัดแผ่ นางได้ยินแม่ของต๋น มาเวียนบ่นร่ำร้องเสียงดังก้องนำหน้า นางจึงจากล่าวถ้อยหื้อคนใหญ่น้อยญิงจาย ว่าสังอยู่ได้ปางเป่า เอามือกอดเข่าอู้กั๋น เสียงเนืองนันสะสวา เหมือนดังว่าหูจักแตก กูบอกแรกหัวตี ผิและมีสันใดสูลืมไปแล้วกา ว่ากั๋นแมวมาร่ำร้อง อยู่ใก้ห้องหอจาน จุ่งปากั๋นอย่าจ๊ารีบไปฆ่าเร็วไว แมวจั่งไร้บาใบ กั๋นเลี้ยงไว้เกหา ปายลุนมาสวยแสง ฝนจ้างแล้งเป๋นปี๋ อาหารดี ตี้เก็บไว้แมวขี้ไร้ใจ๋หยาบ จั่งลักกาบไปกิ๋นแลนา เตจะนา อันว่าคนตังหลาย ตังญิงจายหนุ่มเฒ่า ยินหน่อเนาจาไข ก็เร็วไวฟ้าวฟัง แล่นหน้ากั้งต๋าแห่สองมือแน่ กุมคว้าหมายจักฆ่าบัดเดี่ยว แมวซ้ำเร็วเหลือกว่า วิ่งแล่นล่าไปหานางจิตราน้อยนาฏ อันอยู่ผาสาทปายบน นางต๋ามนใจ๋ถ้อย ยินเสียงถ้อยแม่ตั๋ว ใจ๋เมามัวหยาบจ๊า นางจักฆ่าหื้อต๋าย จึงผันผายเกิดนา บ่เนินจ๊านำนา นางเปียขาเร็วไว เอาขว้างไปจากห้อง ตกจากป่องเบ่งจร หื้อเมือหมอน โมยมังลงอยู่สู่ล่างปัทวี แมวบุญมีแม่ไทย ก้านลูกในไส้ก๋ำขว้าง ลงสู่ล่างปื้นดิน นางบ่ยิน เจ็บไม้เหตุนางได้เกยเล่น วิดวิ่งเต้นต๋ามป่า ออกสอดล่าดงไพร แมวขนใสหนอดเนา ฮู้ว่าลูกเต้าบุตตา นางจิตตรานาฏไทย ใจ๋บาปใบ้ทารุณ บ่ฮู้กุณและโต้ษ มักคิ้วโขดโกธา บ่ฮู้กุณปิต๋ามารดา อันเลี้ยงมาแต่น้อยมา นางลิล่ำจ๋ากล่าวถ้อย น้ำต๋าย้อยหลั่งไหล รีบเร็วไว รีบเร็ว แล้วรีบเร็วไวย้ายบาทสู่ผาสาท นางปภัสสราก็มีหั้นแลนา ตัสมิง ขเณ ในขณะนั้นไส้บุญนา ปภัสสราหนอเนา ได้ยินแม่เจ้ามหา ก็สัญญากล่าวถ้อย หื้อคนใหญ่น้อยตังหลาย ได้จ๋ำหมายหูไว้ ว่าแมวนี้ไส้ขนขาวสมเปิ้งเปล่า สะอาดไผประมาทบุบตี๋ หรือราวีค่ำคา บ่ไว้หน้าสักคน แมวต๋ามนนี้ไส้จักเลี้ยงไว้กิ๋นหนู อันมาจู๋มากนา ขบเสื้อผ้าปูดขาด กั๋นนางนาฏกล่าวแล้ว ก็เอาแม่แก้วของต๋น ไปอยู่บนแห่งห้อง คงเขตต้องหอนอน ใจ๋อาวรณ์บ่ขาด แล้วโอกาสใค่จ๋า หื้อกัญญามวลหมู่นำอาหารมาสู่แม่กิ๋น ก็มีหั้นแลนา ตะโต ปะลัง ลำดับนั้นไป ไปนา นางหนอลาปภัสสรา เอาแม่มาอยู่ใก้ผาสาทใหญ่เจียงคาน สุขสำราญจื้นจอย บ่ต่ำก้อยหมองขี หนูเกยมีหลายหลาก ก็ปากั๋นพรากหนีหาย ต่างกลัวต๋ายจุผู้ หลบไปอยู่แดนไกล เหตุแมวขาวใสสะอาด มาอยู่ผาสาทผังกา นับแต่นั้นมาก่อนกี้ เถิงเดี๋ยวนี้ปัจจุบัน หากแมวหันใส่หนู ก็เข้าไปจู๋ บ่จารีบก้มกว่าเร็วปัน ยับกิ๋นมันบ่ไหว กิ๋นเลี้ยงใส่เป๋นอาหาร กั๋นแมวคำคาน อยู่ในหนูก็ไหวหลบหนี ก็มีหั้นแลนา โจตกา แม่นมีผู้มาจักกล่าว ใค่ฮู้ข่าวปางหลัง ว่าเป๋นกำสังอันใด หื้อแมวขาวใสมาเกิด เอาก๋ำเนิดเป๋นเดรัจฉาน เป๋นตุ๊กข์ผ่านมาดไหม้ มีลูกไว้ในมนุษย์สา มีลูกไว้เป๋นมนุษย์สา ควรใค่จ๋ากล่าวแก่ หื้อแม่นแต๊ต๋ามธรรม ว่าเมินนานำล่วงแล้ว นางหน่อแก้วบุญนา มีศรัทธาบ่โหด ได้สละบวชปฏิบัติต๋าม ได้เป๋นสามเณรีนามจื้อ มีกล่าวไว้ว่านางนาฏไทยมลิตา ได้ฮักษาศีลสะอาด บ่ได้ขาดลำดับมา มีอุปัชฌาย์เจื้อเงา จื้อหน่อเนาอุจจยะภิกขุณี มีศีลดีจื้นจอย ใจ๋ใฝ่หอยภาวนา ดังนี้มาจะใจ๊ บ่เว้นไว้วันใด ด้วยศีลใสวิเศษ ได้เถิงเขตทรงญาณ เหินเมินนานหลายปี๋ เจ้าภิกขุณีนี้เล่า บิณฑบาตข้าวเลี้ยงต๋น บ่กังวลเดือดไหม้ หาเลี้ยงไส้ต๋ามมี ต๋ามเครื่องขี่ยากไร้ ลางเตื้อได้อาหารของคาวหวานหลายแหล่ ลางเตื้อได้แต่หัวมัน นำมาฉันต่างข้าว ลางเตื้อไต่เต้าเตียวไป หนตางไก๋บ่โหด ได้หลายโยชน์กะนานา หาศรัทธาบ่ได้ ลางเตื้อเดือดไหม้เผากาย หรือฝนหลายตกตอด ก็ดันสอดไปหา ลางเตื้อมีศรัทธาบ่ขาด ลางเตื้ออุ้มบาตรเปล่าดาย รีบผันผายคืนสู่ยังตี้อยู่ต๋นก็มีแลนา เอกทิวสัง ยังมีวันนึ่งเล่า นางหนอดเนาภิกขุณี มีศีลดีบ่ขาด ไปบิณฑบาตเมื่อเจ๊าก็ได้ เตียวไต่เต้าไปสู่ชนบทอยู่บ้านนอกแดนข้างขอกปุรี ศรัทธามีมากกว้างมา ก็สร้างตังบุญหื้อตานหนุนใส่บาตรอยู่บ่ขาด เป๋นสายตังหญิงจายหนุ่มเฒ่า นางหนอดเนาภิกขุณี ได้ข้าวมีหลายหลาก อาหารมากปอฉัน ก็รีบผายผันคืนสู่ยังตี้อยู่สถาน แล้วไขขานกล่าวถ้อยหื้อสามเณรีน้อยมาริตา นำข้าวป๋าอาหารของคาวหวานไปไว้เก็บไว้ในโลงฉัน นางบุญผันยอดซอย คือสามเณรีน้อยบุญมี หันอาหารดีหลายสิ่ง ละสะยิ่งหลายอัน นางเล็งหันหลายหลาก ใจ๋ใคร่อยากนำนา ด้วยตัณหามีอยู่ กั๋นมาสู่โฮงฉัน นางบ่หันหญิงจาย คนตังหลายมวลหมู่เข้ามาสู่สถาน จึงเอาอาหารรสดีของล้ำมีมากิ๋น โดยใจ๋ยินจื้นสู่ ลักกิ๋นอยู่คนเดียวแล้วรีบเร็ว เก็บกวาดบ่หื้อเรี่ยราดสักอัน ก็มีหั้นแลนา กั๋นยามฉันเข้ามาฮอด ต๋นเจ้ายอดภิกขุณี บอกสามเณรีหนอดเนาว่า จุ่งเอาข้าวและอาหารของคาวหวานนำมารีบดังดา ไว้ถ้านางหนอดลาสามเณร รีบดาเพ็ญตกแต่งต๋ามปิ๊มแป้งเร็วไว อาหารใดบ่ดีหารสมีบ่ได้มาตั้งไว้สถาน แล้วจะขานบอกเล่าหื้อต๋นเจ้าต๋ามมี ส่วนภิกขุณีบ่จะรีบบ่ายหน้ามาฉัน ก็เล็งหันยังอาหารของคาวหวานหลายแล อาหารแต่รสดีสังว่ามาหายหนีกว่าจ้อย จึงกล่าวถ้อยไขจ๋าถามนางมาริตาสามเณรีว่า อาหารดีบ่น้อยหายกว่าจ้อยไปไหน หรือใผมือไวมาต้องลักเข้าห้องไปกิ๋น นางสังมายินใค่ฮู้ นางกลิ่นกูมาริตา ก็มุสาวาทา ย่อมือสาขับไหว้ต๋นต้านไท้ภิกขุณี ว่าดูรา ว่าอาหารดีหลายหลาก อันได้แต่เมื่อเจ๊าพรากมา พร้อมตังข้าวป๋าอาหารใส่บาตรตานมาไหว้ ข้ายังได้เล็งหัน แมวขาวมันกั๋นกาบ กลืนมูบมาบเร็วไว แล้วหนีไปบ่จา เข้าสู่ป่าดงนา นางมุสากล่าวถ้อยมีบ่น้อยหลายประก๋าน ส่วนนางนงคราญบุญมี คือเจ้าภิกขุณีน้อยนาถ ก็โอกาสไขปันว่าจ้างมันเต๊อะนา หากมันมาลักกิ๋น ใผบ่ยินอนุญาต ป๋งปันขาดมันไป เกิดมาจาติใดในปายหน้า บ่ต่ำจ๊าไปไหน ขอหื้อเป๋นแมวขาวใสสะอาด จ๋นเสี้ยงขาดเวรกรรม บ่อย่าจะแลนา ตัสมาเหตุนั้นไซร้ นางจึงได้มาเกิด เอาก๋ำเนิดเดรัจฉาน สุขตุ๊กข์บานสูญกั๋น ต๋ามกำผันจักลาก ลางเตื้อลำบากเคืองขี ลางเตื้อสุขมีจื้นจอย ต๋ามกำจ่องฮอยตวยมา มูลศรัทธาจุผู้อันอยู่ฟังธรรม จุ่งสะน้ำจ๋ำไว้ ตั้งถ้อยไร้บ่ดี ละเว้นหนีเสียไก๋ ศีลดวงใสห้าเส้น อย่าหลีกเว้น ได้ฮักษาภาวนา ข้าเจ้าอย่าใจ๋บาปเศร้ามัวดำ กายกรรมใหญ่น้อย วจีถ้อยปาลา มโนกรรมมากึ๊ดฮ้าย อย่าได้ตอบสายตื้อเวร จักเคืองเข็ญต่ำจ๊า เมื่อไปหน้าบรรลุน จุ่งทำบุญอย่าขาด อย่าประมาทตางศีล บ่อย่าจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางปภัสราเลี้ยงแม่ ผูกถ้วนตี้สี่ ก็บังคมสมเร็จเสด็จ เจ๊านี้ก็ได้เตสน์เตสนาธรรม ปภัสราเลี้ยงแม่ อันเป๋นผูกถ้วนตี้สี่จบไป วันพูกคงจะเป๋นผูกสุดท้ายอวสาน เรื่องราวสาระต่างๆ ญาติโยมฟังแล้ว เก็บแกะก้อนไก๊เอาไปกึ๊ดพิจารณาเน่อ ซึ่งในต๋อนนี้แม่แมว หลังจากตี้เตวดาได้มาบอกมากล่าวว่า บัดนี้ ปู๊นป้อพญาเจ้าเมืองได้มานำปาเอาลูกสาวของเจ้าไปอยู่ในบ้านในเมืองปู๊นแล้ว หากว่าใค่ไปเถิงไปหาก็ปู๊นเน่อ หื้อเจ้าโดมฮอยตี๋นจ๊างตี๋นม้าไปตวยเต๊อะ ก็จะได้ไปเถิงไปเติงไปหัน แม่แมวก็ปฏิบัติต๋าม เซาะหาลูกด้วยความพะวง ด้วยความกึ๊ดเติงหา ดมไปต๋ามฮอยตี๋นของจ๊างม้า ขบวนตี้เปิ้นมาเอานางตังสองไป จ๋นไปฮอดไปเถิงตี้ปัณณะ หรือว่าตี้หอปราสาทราชมณเฑียรสองหลัง ตี้พญาโสมติราชได้สั่งสร้างหื้อจิตรากับปภัสราอยู่คนละหลัง ไปเถิงก็ โอ้ ปราสาทงาม มีแก้วมีแสงระยิบระยับ แต่ว่าลูกจะอยู่หลังใดหนอ เมื่อกึ๊ดจาอี้ ก็เลยส่งเสียงฮ้อง เงา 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 เนาะ หื้อลูกได้ยิน ส่งเสียงขึ้นไปใก้ตี้ปราสาทของนางจิตรา จิตราได้ยินเสียงแมวฮ้อง ฮู้ได้ทันทีด้วยสัญชาตญาณแม่ลูก ว่า เออ แม่มา พอฮู้ว่าแม่มา จิตของนางซึ่งบ่มีความกตัญญูกตเวทิตาธรรมอยู่ละ กึ๊ดว่า เออ แม่เฮาเป๋นเดรัจฉาน หากว่าเปิ้นฮู้ว่าเฮาเป๋นลูกแมว โดยเฉพาะป้อพญาเจ้าเมืองเนี่ย เฮาก็คงจะอยู่บ่ได้ คงจะอับอาย และดีบ่ดีเปิ้นก็จะสั่งฆ่า นะ นางกึ๊ดไปเถิงปู๊นลอ เพราะฉะนั้นจะต้องก๋ำจัดแมวตั๋วนี้เหียก่อน ก็เลยสั่งเสนาอำมาตย์ ใผอยู่ตี้นอกห้องนอกหอนี้ ไปจัดก๋านเน่อ แมวตี้ไหนมาฮ้อง ไปจัดก๋านเอาไปไก๋ๆ หนวกหู ขี้คร้านได้ยิน เสนาอำมาตย์เมื่อเป๋นอาชญาสั่งอี้ก็จัดก๋านนะ ไม้ก้อมพ่อง บ่าหินพ่อง หยังพ่อง อะละเขาละตุ๊บปั๊บปุ๊บปั๊บอะ แต่โดยสัญชาตญาณแมวเปิ้นว่องไว แมวก็หลบแล็บหลบแล็บหนี ไปจ๋นไปเถิงตี้ปราสาทแหมหลังนึ่ง ซึ่งเป๋นปราสาทตี้ประภัสสรา แม่ญิงลูกหล้าอยู่ แม่แมวก็ไปส่งเสียงฮ้อง แวว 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 อยู่ใก้หั้นต๋ามปื๊นหั้นน่ะ โอ้ ประภัสสราได้ยินเสียงแมวฮ้อง ก็เช่นเดียวกั๋น ด้วยสัญชาตญาณแม่ลูก ฮู้ได้ตันทีว่าแม่มาหา นางใจ๋ดี ใจ๋จื้น ใจ๋บาน โอ้ แม่มาหา แม่ดมกลิ่น แม่ตวยมาจ๋นปะ ก็สั่งเสนาอำมาตย์ไปอุ้มเอาแมวตั๋วนี้มาไป เขาก็ไปอุ้มขึ้นมาหื้อ จากนั้นนางก็สั่งเสนาอำมาตย์ นางนาฏสนมไปดาผลหมากรากไม้ ข้าวป๋าอาหารดีๆ ใส่ถาดใส่หยังมาหื้อแม่กิ๋น จากนั้นก็อู้กั๋นต๋ามประสาแม่ลูกของเปิ้น แล้วก็นางก็สั่งเสนาอำมาตย์ ต๋อนนี้ไปห้ามเน่อ ห้ามใผตี้อยู่เป๋นข้าทาสเจ้าบริพารข้าเนี่ย ไปเยียะหยังหื้อแมวเน่อ โอ้ แมวตั๋วนี้มาอยู่เนี่ย เอาไว้เลี้ยงไว้เนี่ย บ่หื้อหนู บ่หื้อหยังมาขบพาหนูนัก ข้าจะเลี้ยงไว้ผ่อกวย ห้ามใผเยียะหยังเด็ดขาด ประภัสสราก็เอาแม่แมวอยู่ตวย โดยค่ำคืนมาแม่เนาะ จะใดก็จ้างเต๊อะ ลูกจะด่าจะดีจะบุบจะว่าจะใด แม่บ่มีความโขด แม่บ่มีความเกียด ฮักลูก อาลัยหาลูกเหมือนกั๋นกู้คนน่ะ ก็เลยไปหาแหม ไปหาตี้อันปราสาทของจิตรา จิตราได้ยินกำนี้ก็ โอ้ เดือดละ โห สูบ่ได้ยินกา หมู่เสนาหมู่นี้ ข้าสั่งแล้วว่าห้ามหื้อแมวตั๋วนี้มาใก้ หนวกหู เปิ้นว่าบ่ดี แมวก็สั่งเขาขว้างบุบเนาะ เขาก็บ่าหินพ่องหยังว่าขว้าง ด้วยสัญชาตญาณเหมือนกั๋น แมวก็กระโดดขึ้นไป ปะไปเถิงตี้ปราสาทตี้ใก้ตั๋วของนางจิตรา จิตราด้วยความโขด ด้วยความเกียด ในส่วนตั๋วของแม่แมวอยู่ละ เปียแข้งแมวได้ก็ก๋ำฟาด ก๋ำขว้างออกไปป่องอะ ขว้างออกไปหน้าต่าง หน้าป่องหน้าต่างอันเดียวกั๋น โอ้ นึกว่าแม่จะต๋ายกะ แมวนี่บ่ฮ้ายบ่ดี มันจะบ่จะต๋ายหรอก หลบลี้นได้หมด โดดปั๊บ กอบต้นไม้ หล่นจิ้นจิ้นจิ้น ปู๊น ไปหาอันประภัสสราปู๊น อันเนี้ยญาติโยมตังหลาย ในเมืองมนุษย์เฮานี่ก็มีสัญชาตญาณของคน ของลูก อย่างตี้ตุ๊ลุงเกยเล่า หรือครูบาอาจ๋ารย์ต้านเจ้าเปิ้นเกยบอก ต๊องเดียวกั๋น ออกฮูเดียวกั๋นมา สูมาเต๊อะ แต่จิตใจ๋แตกต่างกั๋น บางคนก็ฮัก เคารพนับถือ นอบนบปู๋จาป้อแม่ ซึ่งบ่มีสิ่งใดเต้า เนี่ย เปิ้นตึงบอกว่า สิ่งใดจะตึก มีบุญมีคุณยิ่งใหญ่เต้าป้อเต้าแม่ ก็ได้หื้อความเคารพนอบนบปู๋จาสักการะ แต่ตรงกั๋นข้ามแหมบางคน รังเกียจเดียดฉัน ดุด่าป้อแม่ สาปแจ้งป้อแม่ ก็มีเหมือนเดียวกั๋นกับเนี่ย ในธรรมเรื่องเนี้ย ยกตั๋วอย่างสอง อันนี้สองคนนะ แม่ญิงแต๊ๆ นะ คนนึ่งมีความเคารพนอบนบปู๋จา แหมคนนึ่งดุด่าว่าฮ้าย เกียดจัง เนี่ย จิตใจ๋มันเหมือนกั๋น แต่สุดท้ายแล้วใผจะได้ดี สุดท้ายแล้วบุญก๋รรมมันจะมีบ่มีจะใด ก้อยติดต๋ามฟังไปเน่อ ก็จะได้เตสน์เตสนาหื้อฟังในต๋อนต่อไป เพราะฉะนั้นญาติโยมตังหลาย เปิ้นเรียกว่าหมูก็หมู หมาก็ป้อ ขี้เหล้าขี้ยาก็ป้อก็แม่เฮาเนี่ย บ่มีเปิ้นก็บ่มีเฮา อย่างตี้ตุ๊ลุงเกยบอก เฮาบ่ใจ้เกิดจากตอไม้บง เฮาบ่ใจ้เกิดจากตอไม้สักมา ว่าจะทะนุถนอมกล่อมเกลี้ยง ถ้าเปิ้นฮู้ว่าเฮาจะเนรคุณจะอี้นะ สมมุติมันมีปรอทวัดนี่นะ อย่างอันเปิ้นวัดไข้จะเข้างานเนี่ย เออ ถ้ามันเกินติ๊ดๆๆๆ อี้นะ เปิ้นบ่หื้อเข้านะ ถ้าเป๋นแต่ก่อนฮู้ เออ ลูกคนนี้ออกมา มันตึงจะเนรคุณกูนะ อย่าหวังว่าจะได้ออกมากั๋นเนาะ แต่มันบ่ฮู้ เออ เข้ามาสู่ต๊องแล้ว ป้อแม่ก็ใจ๋ดีอะ เออ จะเป๋นยักษ์ จะเป๋นเย็น จะมีกี่หูกี่ต๋าแข้งขา จะเป๋นจะใดออกมา เลี้ยงหมด ยังบ่ผ่อในทีวีฮะ เป๋นเออ เป๋นอา เป๋นงกงกแงกแงก เปิ้นก็เลี้ยงอยู่นะ ทั้งๆ ตี้ฮู้ว่าเลี้ยงไปก็ตึงบ่ได้เปิ้ง เลี้ยงกั๋นไป อยู่ตวยกั๋นไป หื้อมันหมดจาติ หื้อหมดกรรม เปิ้นก็เลี้ยง บ่ได้รังเกียจลูก ป้อนข้าวป้อนน้ำเตื้อ เออ บ่ได้ไปไหนอะ ไปไหนก็อินดู ไปไหนก็ห่วง เนี่ยคือน้ำจิตน้ำใจ๋อันใสบริสุทธิ์ของป้อของแม่ ตี้มีต่อลูกกู้คน เพราะฉะนั้นเฮาผู้เป๋นลูกก็ควรตี้จะดูแลฮักษาน้ำจิตน้ำใจ๋ เลี้ยงดูป้อแม่ เลี้ยงทั้งก๋าย เลี้ยงทั้งใจ๋ แม้กระทั่งเปิ้นจากไป ก็ทำบุญสุนตานหื้อเต๋มตี้ ฝากไว้กับญาติโยมตังหลายเน่อ โอ้ เหลียวผ่อเวลาก็เว้ยเนี่ย รับป๊อปแป๊บจะหมดแหมละ วันนี้ก่อนตี้จะจากกั๋น หรือว่าก่อนตี้จะหมดเวลา ก็ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมศรัทธาตี้ได้มาร่วมบุญกุศล ในก๋านพัฒนาก็ วัดวังสิงห์คำ บ่ว่าจะเป๋นสมทบสร้างพระเจ้าทองคำ ตี้เฮาจะได้ดำเนินก๋านหล่อในเร็ววันนี้ ถ้าโรคระบาดโควิดส่างซาไป ก็จะได้ประกอบพิธีหล่อ พร้อมกับจะได้สร้างแต้นประดิษฐาน และพร้อมกั๋นนั้นก็มีบุญด่วนเข้ามา ก็คือต๋อนนี้ได้ปรับปรุงพัฒนาซ่อมแซมเพดาน ฝ้าเพดาน ประดับตกแต่งดอกไม้แกะสลักทาสี ฝ้าเพดานวิหารหลวง วิหารพระเจ้าตันใจ๋ ตุ๊ลุงก็ได้บอกบุญญาติโยมไป ก็ได้มีทานน้ำใจ๋จากญาติธรรมญาติโยม ทยอยมาร่วมบุญกุศลตวย ก็ขออนุโมทนาบุญขอบคุณ ดังเช่นตี้มีมาร่วมบุญก็มี ขออนุโมทนาขอบคุณกับโยมแม่นวล หินเขียว บ้านดอนใจ๋ โยมป้อพัด วันตา แม่แฝก วังขุมเงิน โยมแม่บัวคำ ก่ำปูคา โยมแม่อุ๊ยหม่อนสุข โปธิ พระบาทยังหวีด แล้วก็มีโยมปี้บัวแก้ว โยธมาน แม่จ้อง โยมชอ โยมปี๋ ดอยสะเก็ด โยมแม่ทองใบ จันทร์ใส ดอยสะเก็ด โยมอนันต์ โยมล่า อุณายุ แล้วก็มีโยมป้อคำ แม่นวล ดอยสะเก็ด โยมเพ็ญ พรหมเป็ง แม่จ้อง โยมแม่ล่า ตริโย บ้านแม่จ้อง โยมป้ออินทา โยมแม่พลอย ญาติเทียม แม่จ้อง แล้วก็โยมแม่ขันแก้ว หยิ่งพนม บ้านแม่จ้อง นี่เปิ้นได้มาร่วมบุญกุศลเมื่อวันก่อน นอกจากนั้นก็ขอขอบคุณอนุโมทนาบุญกับป้อหลวงประเสริฐ โยมปี้ศรีจันทร์ ปัญญาแดง ก็ได้ร่วมเป๋นเจ้าภาพมา ขออนุโมทนาบุญขอบคุณกับโยมแม่โยคี สุจิตรา จุลานุกะ วัดร่ำเปิง ตะโปธาราม แต่ว่าโยมแม่ได้เอาเครื่องอุปโภคบริโภคและปัจจัยได้มาร่วมถวายตวย ขอบคุณโยมแม่ครูเหรียญทอง จันทีเน่อ พร้อมครอบครัว ขอบคุณกับคุณแม่จันทร์ฟอง สิงห์อินทร์ และลูกหลาน คุณโยมปวีสุดา สุขสมประเสริฐ ขอบคุณคุณโยมสิรินันท์ ลวดมี ขอบคุณคุณโยมภาวินี พระสิงห์ ขอบคุณกับคุณโยมปี้ปัทมา โยมเฮอร์เบิร์ต อเล็กซานเดอร์ แจมโร พร้อมครอบครัว อันนี้อยู่หมู่บ้านปรารถนาพัฒน์ สันผักหวาน คุณโยมดวงพร อินตะปงใจ แล้วก็มีโยมอินทร์ คุณครูประนอม อุ่นเรือน อันนี้ก็มาร่วมบุญกุศลกับตางวัด ขออนุโมทนาบุญขอบคุณกับคุณโยมสุรชัย ชุ่มศักดิ์ ขอบคุณกับโยมแม่อุ๊ยเขียว ขาวสวย ปะลาน ดอยสะเก็ด ขอบคุณกับเด็กหญิง วันชนก หินแปง อนุโมทนาบุญกับแม่คำใส วงศ์ธาดา พร้อมครอบครัว โยมแม่ยอดเรือน ช่างขาย บ้านแพะแม่คือ ป้ออรุณ แม่สุวรส ใจโต ป่าสักหลวง แม่เรนู คำเขียว บ้านวังมุย ประตู๋ป่า อันนี้โยมแม่เรนู คำเขียว เปิ้นฮอมตึงแต้นพระ เป๋นเจ้าภาพไม้แกะสลักตวย แม่อุ๊ยบัวแก้ว หน่อใจ อันนี้ก็วังมุย ประตู๋ป่า ร่วมทำบุญสร้างแต้นพระเจ้าสิงห์คำ แม่เหรียญ จอมแปง ร่วมทำบุญสร้างแต้นพระเจ้าทองคำตวย ร่วมเป๋นเจ้าภาพไม้แกะสลักประดับเพดานตวย โยมนางสาวจันจิรา จอมแปง ขอบคุณกับโยมบุญศรี ณ วรรณา วังมุย ละปูนเน่อ ร่วมทำบุญสร้างแต้นพระเจ้าทองคำ แม่เหรียญ อุ่นตะ ร่วมทำบุญไม้แกะสลักประดับฝ้าเพดาน แล้วก็ร่วมทำบุญสร้างแต้นพระตวย ขอบคุณกับโยมไวพจน์ หมื่นวังในเน่อ นี่ได้ร่วมโมทนาบุญ ก็ขอขอบคุณทุกท่านเน่อ ตี้ได้มีกุศลและจิตเจตนา ได้มาร่วมสร้างบุญบารมีตี้วัดวังสิงห์คำในวันนี้ แล้วก็ตะวา ก็มีโยมแม่จินดา สมบัติ บ้านโพธิ์ทองเจริญ ก็ได้โอนปัจจัยเข้ามาร่วมโมทนาบุญ กับแม่มายุรี เวียวงาม ก็ได้โอนปัจจัยเข้ามา ก็ขอบคุณตวยเน่อ โอ้ เวลาก็เว้ยฮะ จะหมดลงแล้ว คงบ่ตันได้อู้ได้จ๋ากั๋นเนาะ ตังหน้าไมค์ เวลาเหลือแหมประมาณ 1 นาที ก็ตุ๊ลุงก็ขอขอบคุณเน่อ สายทานธรรมจากญาติธรรมทุกท่าน ตี้ได้มาร่วมโมทนาบุญกับตางวัด ในส่วนตี้วัดฝายหินก็ดีกับตี้วัดหนองก๋ายเน่อ ญาติโยมตังหลาย ผ่านไปผ่านมาก็เจริญปอนเจิญ แวะเวียนเยี่ยมเยือนสถานีวิทยุ ตลอดจ๋นท่านผู้ใดมีเจตนาจะร่วมบำรุงก้าน้ำก้าไฟของตางสถานี ก็ถ้าดูตางโทรศัพท์ ตางเฟซบุ๊ก เปิ้นก็จะมีเลขบัญชีไหลขึ้นตี้หน้าจอ ท่านใดจะร่วมโมทนาบุญก็เจริญปอนเจิญเน่อ ไปเยี่ยมไปเยือนไปแอ่ว วัดฝายหินก็เย็นสบาย บรรยากาศรมณียสถาน อยู่บนวัดฝายหินจะได้ยินเสียงอี่ฮุย อี่ฮุยกำเมืองนะ กำไทยก็คือชะนี อี่วอก อี่ก้าง นางนี ฮุยกั๋น เสียงสัตว์ ก็อยู่ใก้กับสวนสัตว์ แต่อยู่ตางเพเน่อ ถนนสายตางหลัง ขึ้นตางหลังมอ ถนนสายเก่าน่ะ ขึ้นตางช่อง 7 ตี้วัดหนองก๋าย ถ้าใผจะขึ้นไปพระบาทสี่ฮอย ก็จะต้องผ่านหั้น ก็แวะเวียนเน่อ กราบนมัสการพระพุทธรูป อายุเป๋นหลายร้อยปี๋ ก็ลวดกราบนมัสการต้านพระครู ต้านเจ้าอาวาส ผู้อำนวยการสถานีตวย วันนี้เวลาหมด หมดเวลาแล้วเนาะ ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในเจ๊าต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง